最近唔少女星都趁机出海，捉住夏天嘅尾巴，热爱运动嘅曾淑雅当然唔会错过机会啦。寻日9月19号，佢就上传咗两张出海玩独木舟嘅相，着上咗红色连身泳衣，大扫长腿，加上背后嘅蓝天白云，真系令人心旷神怡啊！原来今次仲系佢独木舟嘅初体验。